మై నేమ్ ఈజ్ వీరభద్రరావు. మాది పాల్వంచ మండలంలోని శ్రీనివాస్ కాలనీ. నేను ఇప్పుడు మీకు చూపెట్టబోయే కోడిపెట్ట లాంగ్ టైల్ షార్ట్ నోస్ సంబంధించింది. అంటే దాన్ని పొదిగేయడానికి పూలు కూడా తీసుకొచ్చేసాను, కానీ దాని బ్రీడింగ్ వేరే ఉన్నాయి. మీకు నెక్స్ట్ అవి కూడా చూపిస్తాను. ప్రస్తుతానికి దానికి లాంగ్ టైల్ షార్ట్ నోస్ దిగిన పిల్లలు మీకు ఇప్పుడు చూపించబోతున్నాను. కమా, ఇది పొదిగించిన కోడి చూడండి. ఇది ఒక పిల్లలు 5 వచ్చినాయి. ఇంకా ఈ 3 గుడ్లకి కూడా పుల్లు ఉన్నాయి. ఇదిగో ఈ 3 గుడ్లు కూడా పిల్లలు అవుతున్నాయి. ఓకే, ఇదిగో ఇలా చూడండి పిల్లలు షార్ట్ నోస్ ఎలా వచ్చాయో. తలకాయలు కూడా కాయిన్ టైల్స్ ఇలాగా చూడండి. దీంట్లో అన్ని కలర్స్ ఉన్నాయి కదా, సీతువ, కక్కెర, అన్ని. సీతువల్లు, ఇది డేగ, ఇది రసంగి. ఓకే, అబ్రాస్, ఇది డేగ. వావ్, ఇది వచ్చేస్తుంది. ఇప్పుడు మీకు ఈ పిల్లని తీసి చూపిస్తాం పైకి. ఇది నల్లబొట్లు సీతువ వచ్చేస్తుంది. ఇది పొద్దుకల్లో వచ్చేస్తుంది. ఇది ఇందాకే పుట్టినట్టు. ఈ 5 ఎస్, వావ్, చూడండి చాలా క్యూట్గా ఉంది, చాలా నైస్గా ఉంది. ఇది ఇప్పుడే ప్రపంచాన్ని చేస్తుంది. ఇది చూడటం మొట్టమొదటిసారి నన్నే చూసింది. చూద్దాం ఇది అంత పెద్దయ్యాక ఎంత ఎలా ఉంటుందో. ఐ ట్రై విల్ కంపల్సరీ. చూసారా, ఇది కూడా షార్ట్ నోస్. కాకపోతే ఏంటంటే దీని కలర్ నాకు తెలుసు కాబట్టి చెప్తున్నా. ఇది నల్లబుట్ల సీతువా కిందకు వస్తుంది. ఎందుకంటే మా తానంత అదే కాబట్టి అన్ని రంగులు వస్తాయి కాబట్టి ఈ రంగు నాకు చాలా పర్ఫెక్ట్ అనమాట. అది ఈ గుడ్లు ఉన్నాయి చూసారా, వీటిని ఇప్పుడే మనం తీయలేం. ఎందుకంటే ఇది బ్లడ్ సర్క్యులేషన్ ఇంకా అవ్వదు. రేపు ఉదయానికి కానీ సెట్ అవుద్ది అనమాట. అందువల్ల వీటిని తీయట్లేదు. ఓకే, పిల్లల